거였나? 엄마는 뭐 이렇게 쉽게 뽑아요? 어? 뭐 이렇게 쉽게 뽑으세요? 이거? 응. 쉽게 뽑히잖아. 비가 와서 그런가? 아니 원래 쉽게 뽑히는데 얘는. 그런가? 근데 뭐 그렇게 어렵게 뽑을 거냐. 이거 꽃이 좀 피는 게 안 낫겠나? 다음을 생각하면 그렇겠네요. 내가 뱀 안 올라면 이를 심어라. 이게 일설에 의하면은 야, 너 왜 한 마리 더 데려왔어? 뱀이 안 온다고 하는데 그건 모르겠고 진짜인지는. 너는 누군데 따라왔어? 얘 한 마리 더 데려왔어요, 서리가. 지새끼인가 본데. 그래, 엄청 큰데? 지새끼. 큰 것도 안 갖고 길려 피니까. 쟨 도망간다. 지새끼 아닌데. 그러니까 큰 애가 따라왔어요. 설아, 누군데 데려왔어? 가문에 거 응. 엄청 크잖아. 뭐 찍어? 고양이야. 가자. 백원사님의 파가 모든 걸 점령했어요. 이거는 대충 그걸로 쳐야 되나? 그죠? 이쪽은 그냥. 맞다. 그거 좀 가져. 근데 뭐야? 그랬구나. 어? 뭘 갈 거예요? 이거 베는 거 찍게. 아. 엄마의 동반자. 그 배는 가위. 전지가. 전지가이 아니야? 전지가이 걔도. 그럼 여기도 중독을 안 해도 되겠다. 그냥 쓰면 되지 않을까요? 한 번만 갈아가지고. 이거 다 갈아 넣은 거라서 기계로. 돌짝하면 그냥 기계를 한번 크게 갈아야 되나 그죠? 얘는 이거 잘 심어놨네. 부들부들하다. 한 줄만 심어도 다 심지 않을까? 두 줄 심었고. 두줄 심어 이게 나 두 줄 좀 간격 주고 심는 게 낫지 않을까요? 그래도 여기는 그래. 자라. 그거부터 심나? 응? 뭐부터 이게 훨씬 어? 이게 훨씬 맛이 나죠. 이게? 응. 그럼 그래요? 그쪽이 더 넓긴 하죠. 그리고 좁은 거 있겠어.
이렇게 워낙 자네는 물을 넣고 싶지 않다. 이거는 쑥다 얹어놓으면 되는 거 아니야 이거는? 응? 그래서 이게 뿌리가 잘 주게 되지. 이제 이거를 잘라 이렇게 심어. 늦으면 도무지 심으면 안 되나? 그러게 요거밖에 없는데? 응? 얘들은 포트에서 나오는 것만 해도 자유롭겠어. 그죠? 이거 심어서 얼마나 먹을 거야? 그죠? 그건 많이 있겠지. 원래 왜 이런 거를 또 있으면 꽃은 아니잖아. 응? 꽃은 아니잖아. 밭에 무슨 꽃이고 하시는데 꽃은 아니잖아. 꽃 심을 곳이 따로 있고 야채 심을 곳이 따로 있나? 꽃 심으면 꽃밭이고 야채 심으면 텃밭이지. 내가 보라. 생각보다 산책 다니는 사람 많죠. 근데 여기도 햇빛이 막 쨍하게 들어오는 곳은 아니잖아요. 바람이 많이 불이거든. 모기도 없어. 그리고 오늘은 원래 여기 있으면 엄청 있는데 그죠? 내가 약을 뿌려서 그런가? 그런가? 저도 별로 안 간지러운데? 내 옆에 있지. 그런가? 그런가요? 근데 그래도 바위가 물이 많긴 하다 그죠? 돌짝밭도 좋은 거 있다 그랬잖아요. 물 잘 안 고이고. 뭐 이렇게 해주면 좋아요, 뭐가? 이렇게 해놓으면 결정하기도 나야. 이렇게 해놓으면 안 되고 괜찮아. 이래가지고 여기도 있고 이렇게 해야 비가 이렇게 와도 물이 여기 고여 있고 이런 것도 마찬가지로 돌을 이렇게 엄마 봐 이렇게 이래가지고 이러면은 얘는요? 응? 나무 곁에는? 여기 이렇게 파줘요? 주변을? 이쪽으로 이렇게 돌리면 이거를 이렇게 이렇게 해가지고 이 바에다가 물을 주면은 물이 밖으로 안 흐르잖아. 어씨. 멋지구나. 전선이. 전선이 있어요. 가위로 물을 줘요, 그러면? 응? 이거 가위로 물을 줘요?
가지고 오면 되죠. 물도 가지고 오면 되지. 난 이것뿐인 줄 알았더니. 엄마가 다 갈라놓으셨잖아요. 네. 안녕하세요. 안녕하세요. 네. 네, 우리 큰딸이요. 아저씨 몸이 많이 구부러지셨네? 아, 그래요? 그러게요. 짱짱 하시더니 비가 오나 눈이 오나 아침 저녁으로 2시간 운동 하시더니 벌써 다 심으셨어요? 이게 젊은 입맛이라 가지고 이제 심어 놓을게 괜찮으면은 뜯어다 주세요. 우리 집에도 심어 놨어요. 조금 몇 개 고무통에다가 아니 급하면 뜯어 먹는다고. 제가 이걸 뭐 인터넷으로 시켜가지고 뭐 이거 우리는 뭐 안 먹어봐서 모르겠는데 많이 얘는 뭐가 이런 거 하는 게 그래 좋은지. 이렇게 많은지 몰랐대요. 일단 이리 놓으면 아무나 뽑아 대신 뭐 이거 고기 할 때 우리나라에 방아 있잖아요. 예예. 방아 그런 건가 봐요. 허브 종류. 무화과도 갖다 심으면 맞네. 무화과를 네. 삽목을 했었어요. 삽목을 했는데 저 위에다 두고 필요하세요? 아, 있어요. 아니 여 심어 놓으면 여 심어 놓을 때는 동네 사람들 우리가 아니지. 모르는 사람이 목사님 이거 잘라가지고 네. 작년에 그 뭐 밝은제인가? 그 샀거든요. 네. 사가지고 해놨는데 뿌리가 이리 잘 났더라고. 그래가지고 여기 하는 우리 전사님 한 개가 집에 갖다 쓰고 있는 거. 내가 그 빈 땅에다가 아무데 갖다 꼽아놔라 일단. 제일 좋으시다. 어저께 대전 가면서 그때만 또 비 맞고 뭘 했는지 갔다 오니 다 심어놨다. 모기 때문에 얼른 하고 가서 모기 있다. 예, 약 뿌리고 왔어요. 아침에 더 가져올까요? 아니요. 남았어요? 파볼까네. 예. 세면이다. 이쪽에. 아, 이건 군대네. 얘 군대 세면이야. 올해만 해놓으면은 이제 내년에는 씨앗이 떨어져가지고 엄청 날 거예요 아마. 이거 나쁜 호박 줄 잡고 올라가서 큰일이다. 이거 잎 좀 따자 수치와요. 예. 이거를 내 이거 고기인데 차빈이 뭐 이거 밟았구나. 호박도 따자 주세요. 뭐 어디 있는지 알아요. 호박은 여기는 많이 붙었긴 많이 붙었는데. 그런가 봐.
봐. 모르지. 뱀 때문에 무서워서. 오늘은 물이 안 내려가네. 오늘 어땠어? 근데 있던 알았어요. 갑자기 왜 이거 품다가 호박 나오셨어요? 여기 동네 사람들 다 뭐 좀 드릴까요? 그럼 다 집에 있다가 엄마도 그러잖아. 아까 전에 가지 좀 드릴까요? 그러니까 집에 있어 그랬잖아. 거기만 그런 게 아니라 모두 다 그렇지. 엄마가 안 받은 매장에 응. 이런 것좀 갖다 준다. 매장이요? 아, 뭐, 이상하는 거. 장사도 하고 여기서 농사 저렇게 지어요? 대단하시네. 저 집의 스토리는 들을 수가 없네, 그죠? 엄마, 분명히 엄마는 다른 사람 같다고 얘기하지만. 이게 아닌데. 그때 금술도 좋고. 아저씨야? 응. 네? 응. 안녕하세요. 안녕하세요. 아직 또 남았다 이거. 그 뒤에 심어야지 뭐. 그죠? 그 뒤에 심어야지 뭐. 신호가이다가. 가라. 가라. 온 동네의 달이다. 온 동네의 달. 너 완전 온 동네에 인기 스타인데 달아. 가라. 동네 다리네. 사실은 여기 골목에서부터 여기 밑에까지 전부 다 농사예요. 아, 진심이야. 내 비가 와주면 좋을 텐데. 물 갖다 줘야 되잖아. 여기요? 뭐 며칠 또 갖다 주면 되잖아. 실제 잘라야 돼. 아, 여기? 그러구나. 이때를 가져야지. 뭐, 그건 또 다음날 하면 되잖아. 얘 뭐 더 이상 우창하게 죽었으니까. 흘려나?
응. 이쪽은 좀 힘들어. 그러니까요. 선생님도 밭일은 그렇게 많이 안 하셔가지고. 이제 술 먹은 바지도 안 와. 노지는 안 하셔가지고. 거의 화분자가 밭이잖아. 선생님은. 하고? 나는 씨앗. 아니, 그게 아니고 집에. 집에. 집에도 뭐 이것저것 심어졌는데 다 화분이잖아. 땅이 똑같은 땅인데, 그게. 여긴 수치가 잘 안 빠진다는 건가? 이것도 이거 해야 되는 거 아니에요? 이것도 이거? 얘는 좀 커가지고 그랬지. 개 작아서요? 부실을 그랬어요? 그게 왜 깊게 심지 말라 그랬어요? 씨앗도 아닌데? 씨앗이야 깊게 심으면 자라기 힘들지만 얘네들하고. 얘 너무 웃기다. 응? 얘 너무 웃기다. 이거. 네가 너무 웃긴다고? 뭐가 어떻게 자랄지도 모르고 일단은 다 갖다 심어.